హలో అండి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే కొంచెం బాధలో ఉన్నానండి. మా మమ్మీకి అయితే హెల్త్ బాలేదు. మొన్న హాస్పిటల్‌కి అయితే తీసుకెళ్ళాననమాట మా మమ్మీని. అక్కడికి వెళ్ళిన వెంటనే నాకు ఎన్విరాన్మెంట్ చూసైతే చాలా హ్యాపీగా అనిపించింది. అప్పుడప్పుడు నేచర్ కూడా దానికి తెలియకుండా మనకి ఎంతో హ్యాపీనెస్‌ని ఇస్తుంది కదా! మీరు కూడా ఇలాంటివి సిచ్యువేషన్ ఎప్పుడన్నా ఫీల్ అయ్యారా? అలా ఫీల్ అయితే కామెంట్ అయితే చేయండి. ఇంకా ఇంటికొచ్చేసరికి ఈవినింగ్ అయిందని చెప్పేసి ఇలా స్నాక్స్ అయితే చేసుకొని తినేసాననమాట. తొందరగా అయిపోతదని చెప్పేసి. మీకు కూడా ఈ స్నాక్స్ అంటే ఇష్టమా? అలాగే నా వీడియో నచ్చితే కొంచెం సబ్స్క్రైబ్ చేసుకోవచ్చు కదా ప్లీజ్.